ފެންނަމުންދަނީ، ފެންނަ މަންޒަރުތަކަކީ، މީހުންގެ ގޯތިގެދޮރަށް ގެއްލުންތައް އެބަ ލިބޭ، ވިޔަފާރިތަކަށް ގެއްލުންތަކެއް ލިބެމުން އެބަދޭ. އަދި އެހެން ކަންތައްތައް ވެސް ހިނގަމުންދާ އިރުގަ ގާނޫނީ ގޮތުން މި ދަނޑިވަޅުގަ އެޅޭނެ ފިޔަވަޅުތަކަކީ ނޫނީ ފިޔަވަޅަކީ ކޮބައިކަމަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު މި ރާއްޖޭގަ މި އަޅުގަނޑު ގަބޫލު ކުރަނީ، ބަޔަކު މީހުން ގަސްތުގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ހަލާކުކޮށްލަން. މިހާރު މި އިދިކޮޅު ފަރާތްތަކަށް ނެތީ އެއްވެސް ޗޮއިސްއެއް ވަސީމް. އިނގޭތޯ؟ ޗޮއިސްއަކަށް އެމީހުން ދައްކަން އުޅުނު ވާހަކަތަކެއް އެތައް ވާހަކަތަކެއް މި ރަނގަޅު ކުރެއްޖެ. ޑޮލަރުގެ ވާހަކަ ދެއްކި، މި ޑޮލަރު އަގުހެޔޮ ވެއްޖެ. މިހާރު މި ނޫސްތަކުގެ ބެލި އެންމެ ސަރުކާރާ އިދިކޮޅު ނޫސްތަކުގެ ޑޮލަރު، ވަގު ޑޮލަރު ނުވަތަ މި ބްލެކް މާކެޓްގެ ޑޮލަރު ވިއްކި މީހުންނަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބޭ ވާހަކަ. އެހެން ޑޮލަރުގެ އަގުވެސް ތިރިވަމުން ދާކަން އެބަ އިނގޭ. ހުރެލާފަ ތިރިވާ އެއްޗެއް ނޫން، ދުވަސް ނަގާނެ ކަންތަކަށް. ދެން މި މުދަލުގެ އަގު ވާހަކަ ދައްކާ، މުދަލުގެ އަގުވެސް ތިރިވާކަން އެބަ އިނގޭ. ނޫސްތަކުގަ ލިޔެފަ އެބަހުރި ވާހަކަ. އަޅުގަނޑު ފިހާރައިން އެއްޗިހި ގަންނަ މީހުން އެކަން އެބަ އިނގޭ. ދެން އޮތީ ދިވެހިން ރައްޔިތުން އެންމެ ދަތިވެފަ އޮތް ބޭސް ފަރުވާ. އަޅުގަނޑު މި ކުރިން އޭޑީކޭއަށް ގޮސް ޑޮކްޓަރަށް ދައްކާލަން ހަމަ ދުވަހުން ދުވަހަށް ޑޮކްޓަރަށް ދައްކަން ޖެހޭ. އެކަމް މިހާރު ޑޮކްޓަރަށް ދައްކަން ވެއްޖިއްޔާ އެބަޖެހޭ ދެ ދުވަސް ތިން ދުވަސް ކުރިން އެޕޮއިންޓްމަންޓް ހައްދަން. މި އޭޑީކޭގެ ވާހަކަ މި ދައްކަނީ. އަދި އައިޖީއެމްއެޗްގެ ހާލަކީ ކޮބާ؟ އެހެންވީމަ އެބަ އިނގޭ ދިވެހި އެތައް ރައްޔިތުންނެއް ނިކަމެތި ހާލުގަ ޑޮކްޓަރަށް ވެސް ނުދެއްކި ތިބިކަން. އެހެނަސް މިއަދުގެ ސަރުކާރުން އާސަންދަ ނަމުގަ އިންޝުއަރެންސް ޕެކޭޖެއް ހުށަހެޅީމަ އެ ބަލިތަކަށް ޝިފާ ހޯދުމަށްޓަކާ ޑޮކްޓަރަށް ދައްކާކަށް. އެ މި ހުރިހާ ކަންތައްތަކެއް ފްލެޓްތަކާ އެއްޗެހި އަޅަމުން އެ ގެންދަނީ. ހުޅުމާލެއިން ވެސް ފްލެޓް ދެނީ. އެތައް ތާކުން މި ފްލެޓްތަކެއް ދެމުން ދެނީ. ދާއިރު ވާގޮތަކީ އެމީހުންނަށް ދެން އޮތް ހަތިޔާރަކީ، މިކަހަލަ ބަޣާވާތެއް ގެނެސްގެން މި ގައުމުގެ ވެރިކަން ވައްޓާލުން. ސަބަބަކަށް ވަނީ އެ މި ވެރިކަން ދެމިއޮތް ކަމަށް ވަންޏާ، ދިވެހި ރައްޔިތުންނަށް އެތައް ގޮތްގޮތުން ފައިދާ ކުރާ، ދިވެހި ރައްޔިތުން ހިތްހަމަޖެހޭ ފަދަ މާހައުލެއް ގާއިމް ކުރާނެ، ކުށުން ސަލާމަތްވެފައިވާ މި ބިރުވެރިކަމެއް ނެތް މާހައުލެއް ގާއިމްވެ، މި ހުރިހާ ކަންތައް ގާއިމްވެގެން ދާއިރު އާހިރު ނަތީޖާއަކީ ކޮބާތޯ؟ މި ދެންނެވި 30 އަހަރުގެ ވެރިކަން ކޮށްފަ ތިބި، ހިޔާނާތްތެރިވެފަ ތިބި މީހުންނާ ރައްޔިތުންނަށް އަނިޔާކޮށްފަ ތިބި މީހުން އިންސާފުގެ ގޮޅިއަށް އައުން. އެމީހުންނަށް އިންސާފުން އަދަބު ލިބުން. އެ ދުވަސް ދެކޭކަށް ބޭނުމެއް ނުވާނެ. އަޅުގަނޑު އެތާ ހުރިނަމަވެސް އަޅުގަނޑު ހަމަ މި ޔަގީނުން ވެސް އަޅުގަނޑު ހަމަ މުޒާހަރާކޮށްގެން ވެސް، ބަޣާވާތްކޮށްގެން ވެސް ވައްޓާލާނެ ސަރުކާރު. ސަބަބަކަށް ވަނީ އެބަ އިނގޭ މި ސަރުކާރު އޮތިއްޔާ ތިމަންނަމެން ދާން ޖެހޭނީ ކުޑަގޮޅިއަށްކަން. މި ސަބަބުތަކަށްޓަކާ މިހާރު އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި މި ގާނޫނީ ގޮތުން ބަލާލާއިރު އިނގޭތޯ، މި ހިނގަމުންދާ ކަންތައްތަކާ ގުޅޭ ގޮތުން އެޅިދާނެ ފިޔަވަޅުތަކެއް ޝާރިފް ކުރިން ފާހަގަކުރެއްވި އެއްކަމަކީ، ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ޖެހިވަޑައިގަންނަވައޭ ނޫނިއްޔާ މިހާރު އޮތް ހާލަތަށް ބަލާލާއިރުގަ ޖުޑިޝަރީގަ މި ހުރި ކަންތައްތަކުގެ ތެރެއިން ރަނގަޅު ކުރެވެން ހުރި ކަންތައްތަކާ ދިމާލަށް އެންމެ އިސްކަމެއް ދެއްވަން މިހެން ވިދާޅުވަމުން ގެންދެވި. ކޮބައިތޯ ގާނޫނީ ގޮތުން މިގޮތަށް އެޅުއްވޭނެ ފިޔަވަޅުތަކެއް ނޫނީ ކުރެއްވޭނެ ކަންތައްތަކެއް؟ އޭތަ ގާނޫނީ ގޮތުން މި އަޅުގަނޑު ރައްޔިތުން މަޖިލީސް މިހާރު މި ހުޅުވެނީ ވަރަށް ގާތްވެއްޖެ. ރައްޔިތުން މަޖިލީސް ހުޅުވުނީމަ ހަމަ އަޅުގަނޑު މަސައްކަތް ކުރަންވީ ވީހާވެސް އަވަހަކަށް މި ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނާ އަދި މި އެކި އެކި މުޒާހަރާ ކުރުމާ ބެހޭ ގޮތުން ނުވަތަ އެއްވެވުމާ ބެހޭ ގޮތުން އެބަޖެހޭ ގާނޫނެއް އެކުލަވާލަން. ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ނުވަތަ އެ މިނިވަންކަން ދީފަ އޮންނަ ހުދޫދުތައް ކަނޑައެޅޭ ގާނޫނެއް އެކުލަވާލަން މި ޖެހޭ. މި ގާނޫނުތައް އެހެން ހުރިހާ ގާނޫނުތައް މި ޕާކްކޮށްފަ ވިޔަސް މި ގާނޫނުތައް ފާސްކުރަން އެބަ ޖެހޭ. މުޒާހަރާ ކުރެވޭ ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ މުޒާހަރާ ބޭނުންހާ ސަރަހައްދެއްގަ ނުކުރެވޭނެ، ބޭނުންހާ ގަޑިއެއްގަ ނުކުރެވޭނެ. ވަކި ކަހަލަ ހުދޫދުތަކެއް މުޒާހަރާ ތެރޭގަ މި ފުރަތަމަ މި ދެރޭ ވެސް ރައްޔިތުންގެ އެތައް މުދަލަކަށް ގެއްލުން ދީ، މި މާލޭ މަގުތަކުގަ އިންދާފަ ހުރި މި ރުއްތައް ތަޅާ ސުންނާފަތިކޮށް، އަޅުގަނޑަށް ޓީވީ ޗެނަލަކުން އެއް ޗެނަލަކުން ފެންނަނީ މި އަޅުގަނޑު ހަނދާންވަނީ ހޯމް މިނިސްޓަރުގެ މި ގޭ ރުކެއް ހިފައިގެން، ފެންފޯއް ރުކެއް ހިފައިގެން ތިން، މި ހައެއްކަ އަށެއްކަ މީހުން އެ ގެޔާ ދިމާލަށް މީހުން ހަދަ ހަދާ ދާތަން. މި ކޮން ގައުމެއްގަތޯ މި މިނިވަންކަން އޮތީ؟ މި މަންޒަރު ފެނިގެން، މި މަންޒަރު އަޅުގަނޑުމެންގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލަކަށް ނުފެނުނު، މި ފުލުހުން އެމީހުން ހައްޔަރުކޮށްގެން ކޯޓަށް ގެންދިޔަ މީހުންނަކަށް މުއްދަތެއް ނުދިން. ދެން މި ކޯއްޗެއްތޯ؟ ހަމަ ކޯޓްތަކުން ވެސް މި ގައުމުގެ އަދުލު އިންސާފު ގާއިމްކުރުމުގެ ދާއިރާ ހަލާކުކޮށްލާނެ ނޫންތޯ މި އުޅެނީ؟ އެއަށްވުރެން ފާޅުކޮށް ކޮބާތޯ ހެއްކެއް؟ ވީޑިއޯ އެވިޑެންސް މި ދައްކަނީ މި އެމީހުން ގެއްލުން ދޭން މަސައްކަތް ކުރަމުންދާކަން، ރައްޔިތުން މުދާ ހަލާކުކޮށްލިކަން. އެ ކޯޓްތަކަށް މިހާރު އެ އޮންނަ ގޮތުން އެ އެވިޑެންސަކީ ގަބޫލު ކުރެވޭ އެއްޗެއް ކަން. އެވިޑެންސަކީ ގަބޫލު ކުރަން ބޭނުންވެއްޖެއްޔާ ގަބޫލު ކުރެވޭ. އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި އަޅުގަނޑުމެން ކޯޓަށް ދާ މީހެއް. މި ހަފްތާއަކު އެއްފަހަރު ކޯޓަށް ދާ މިއަށްވުރެ މާ ސިމްޕަލް ނުވަތަ މި ހަމަ އަޅުގަނޑު ދަންނަވާފާނަން އެއް ހާދިސާއެއް މި އަޅުގަނޑު ތަޖުރިބާ މި ކުރި މި ޖަނަވަރީ މަހުގަ ހުންނަ ފިހާރައެއް އެއްރެއަކު މި ގާތްގަނޑަކަށް މި 3 ޖަހާލިކަން ހާއިރު ފަޅާލަނީ. ގޮއްސަ އާޓިފިޝަލް ބީޗް ސަރަހައްދުގަ ހުރި މީހަކު ފުލުހުން ހައްޔަރު ކުރަނީ. ފުލުހުން ހައްޔަރުކޮށްގެން ގެންދާއިރު އޭނަގެ ޖީބުން މި ފެންނަނީ 60,000 ރުފިޔާ. މި 60,000 ރުފިޔާ އޭނަގެ ޖީބުން ފެނުނު. މި ދަންނަވާ މީހަކީ ވައްކަމުގެ ރިކޯޑެއް އޮތް މީހެއް ނޫން، ކްރިމިނަލް ރިކޯޑެއް އޮތް މީހެއް ނޫން. އެހެންނަމަވެސް އޭނާ އަތުން 60,000 ރުފިޔާ ފެނުނީތީވެ، ފިހާރައިން އެރޭ ފަޅާލާފަ އޮތީތީވެ މީނަގެ މައްޗަށް ތުހުމަތުކުރި. ތުހުމަތުކޮށްގެން ފުލުހުން ގާޒީއެއް ކައިރިއަށް ގެންދިޔަ. ގެންދިޔާމަ ގާޒީ އެންގީ ތި މިންވަރަކުންނެއް އޭނަ ބަންދުގަ ބެހެއްޓޭކަށް ނެތޭ. ދެން ހަމަ މި އެއް ގާޒީ ނިންމާއިރު މިހާރު އަޅުގަނޑު މި ވާހަކަ ދައްކާ އިސް ގާޒީ އަބްދުﷲ މުހައްމަދު. އަބްދުﷲ މުހައްމަދު ކައިރިއަށް ވައްދާފަ އަބްދުﷲ މުހައްމަދު މި 3 ދުވަހުގެ މުހުލަތު ދިނީ. މިގޮތަށް މުހުލަތު، މިކަހަލަ ސިމްޕަލް މި ކުދިކުދި ކަންތައްތަކާ މި އެކަށީގެންވާ މި ކަންތައްތައް ނެތި މުއްދަތު ދެމުން އަންނަ ގާޒީންނޭ މީ. އެމީހުންނަށް ވަކި ހިސާބަކުން ސިޔާސީ މީހެއް ނުވަތަ އެމީހުންނަށް ކޮންމެސް ކަހަލަ މަންފާއެއް އޮތް ފަރާތެއް ވެއްޖިއްޔާ، މި ހެއްކަކަށް ބެލުމެއް ނެތް، މި ގާނޫނު އަސާސީގެ މި 49 ވަނަ މާއްދާއަށް ބެލުމެއް ނެތް، ވަކި މާއްދާއަކަށް ބެލުމެއް ނެތް. އެ ހިސާބުން އެއްކަލަ މީހާ ހައްޔަރު ކުރުމާ ބެހޭ ގޮތުން މި އޮންނަ 49 ވަނަ މާއްދާގެ އޮންނަ އެންމެ ސްޓްރިކްޓް ރޫލަށް ފޮލޯ ކުރަން އެބަޖެހޭ. މި ދަންނަވާ ވާހަކައަކީ އެމީހުން ބޭނުން ވެއްޖެ ހިނދެއްގެ އެއްޗެއް ފޮލޯ ކުރަނީ، ބޭނުން ނުވާ ހިނދެއްގަ ފޮލޯއެއް ނުކުރޭ. ޣައްސާން މައުމޫނު މި 49 ވަނަ މާއްދާ ޓްރާންސްލޭޓް ކޮށްފަ އެ މާއްދާގެ ދަށުން ޣައްސާން މައުމޫނު ދޫކޮށްލީ. އޭގެ ފަހުން ކިތައް މީހުންތޯ އެ މާއްދާގެ ގޮތަށް އޮއްވަ ހައްޔަރު ކުރީ؟ އެހެންވީމަ އަޅުގަނޑު މި ދައްކާ ވާހަކައަކީ މި ބެލެންސް ވާން އެބަ ޖެހޭ އަދުލު އިންސާފު ކުރުމުގެ ދާއިރާ. އެމީހުންނަށް މަންފާ އޮތް މީހެއް ނުވަތަ އެމީހުންނާ ގުޅިފަ އޮތް މީހަކަށް ވެއްޖިއްޔާ، ވަކި ހިސާބަކުން ރޭގަނޑު ދަންވަރު ކޯޓުވެސް ހުޅުވަންވީ. އެހެންވީމަ އެ ފަރާތްތަކުގަ މި ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އިދިކޮޅު ފަރާތްތަކުގެ މުށުގެ ތެރޭގަ މި ޖުޑިޝަރީ މި އޮންނަނީ. މި ޖުޑިޝަރީ އެމީހުންގެ މުށުތެރެއިން ނެއްޓިގެން ދާ ކަމަށް އެމީހުންނަށް ގަބޫލު ކުރެވިގެން މި ކުރުމުގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް މިރޭވެސް މި ފެނުނީ. މި ގައުމުގަ ވޭތުވެދިޔަ 19 ދުވަހުގަ މި ހިނގަމުން މިދިޔަ ހާދިސާތަކަކީ އެއީ. މިހާރުގެ ހާލަތަށް ބަލާލާއިރުގަ މި ފެންނަ ކުރިން ހަމަ އަޅުގަނޑު ހަމަ ތަކުރާރު ކޮށްލަން ބޭނުން. ބައެއްގެ މުދަލަށް ގެއްލުން އެބަ ލިބޭ. އަދި ހަމައެއާއެކީގަ މީސްމީހުންނަށް ވެސް ގެއްލުން ލިބެމުން އެބަދޭ. ގާނޫނު އަސާސީގެ އެއްވެ އުޅުމުގެ މިނިވަންކަމާ ޚިޔާލު ފާޅުކުރުމާ މި ހުރިހާ ކަންތައްތަކެއް މިހެން އިންއިރުގަ، މިކަންތައް މި ހިނގަމުން ދާތީ އިނގޭތޯ ކުރެވޭނެ އެއްވެސް ކަމެއް ގާނޫނީ ގޮތުން އޮންނާނެތޯ؟ މައްސަލަ ޖެއްސުން ނޫނިއްޔާ ކޯޓަށް ހުށަހެޅުން. މި ކަންތައްތަކަކީ ފުރުސަތު އޮންނަ ގޮތަކީ ކޮބައިތޯ؟ އާދެ، ގާނޫނީ ގޮތުން ފުލުހުންނާ ސިފައިންގެ ޒިންމާއެއް ގާނޫނުގަ ވަރަށް ބަޔާންކޮށް މި އޮންނަ ޒިންމާއެއް އެއީ އަމަން އަމާންކަން ބެލެހެއްޓުން. އަމަން އަމާންކަން ގެއްލުނީ ނޫންތޯއޭ އަޅުގަނޑު މިދަންނަވަނީ ފުރަތަމަ ރޭ ރައްޔިތުން އެމްއެމްއޭގެ ބިއްލޫރިގަނޑު ތަޅާލައިފިއޭ. މާލޭ މަގުމަތީގަ އިންދާފަ ހުރި ރުއްތައް އުކާލައިފިއޭ. މިހެން ވެއްޖެ މި މީހުން ހައްޔަރުކޮށް މި މީހުންނަށް މުއްދަތުވެސް ދޭންޖެހޭނެ. އެމީހުން އެކަން ކުރީ، މި އެކަން ކޮށްފަވަނީ މި ޑެލިބަރޭޓް މި ގަސްތުގަ ކުރި ކަމެއްތޯ ނޫނީ، މީގެ ތެރޭ މި ބައިވެރިވެފަ ނުވަތަ އެމީހުންނަށް ބަޔަކު މި ފައިސާ ދީގެން ކުރި ކަމެއްތޯ ނޫނީ އެމީހުން މި ކުރިއްސުރެ ރާވައިގެން ޕްރީ ޕްލޭންކޮށް ކޮށްފައިން ކަމެއްތޯ މި ހުރިހާ އެއްޗެއް ތަހުގީގު ކުރަންޖެހޭ. އެކަން ތަހުގީގު ކުރުމަށްޓަކާ މި ދަންނަވާ މީހުން ބަންދުކޮށްގެން ގެންދިޔާމަ ކޯޓުން އެމީހުން ދޫކޮށްލަނީ. ދެން ކިހިނެއްތޯ ފުލުހުން ތަހުގީގު ކުރާނީ؟ ފުލުހުން ބަލާނީ ކިހިނެއްތޯ މި ކަންތައްތައް؟ އެހެންވީމަ މި ހަގީގަތުގަ މި ހިސާބަށް އަޅުގަނޑު މި މުޒާހަރާ ކަންތައްތައް މި ދާން ޖެހުނީ އަޅުގަނޑުމެންގެ މި ސަލާމަތީ ބާރުތަކުން މި ކުރި މަސައްކަތް ކޯޓްތަކުން ފްލޮޕް ކޮށްލުމުން. މާނައަކީ، މި ހައްޔަރު ކުރާ މީސްމީހުންނަށް މި ބަންދުގެ މުއްދަތު ނުދީ އެމީހުން ދޫކޮށްލީމަ އެމީހުންނަށް އެ ލިބެނީ ހިތްވަރެއް ނޫންތޯ؟ އެބަ އެނގޭ ކޯޓަށް ގެންދިޔަސް ބަންދު ނުކުރާނެކަން. ދެން އެނގެންޏާ ކުރަންވީ ނޫންތޯ؟ ކޮބާތޯ މައްސަލައެއް؟ ކޯޓުތަކުން އިނގޭތޯ ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ، މީގެ ތެރޭގަ ހަމަ ސަރުކާރުގެ އިސް އޮފިޝަލުން ވެސް ފާހަގަކުރައްވާ. ކުރިން ރޭގަ ބޭއްވި މަޖިލީހުގެ ކޮމިޓީގަ ވެސް ހޯމް މިނިސްޓަރ ވެސް ފާހަގަކުރައްވާފަ އެބައޮތް އިނގޭތޯ. މީގެ ތެރޭގަ މި ހުރި ކަންތައްތަކަށް ބަލާލާއިރުގަ، އަދި މި ފަތިސް ނަމާދުގެ ބަންގި ވަގުތާ ވެސް ކައިރިވަމުންދާތީ އަޅުގަނޑު ހަމަ ވަރަށް ކުރުކޮށް އިނގޭތޯ. އާދެ. ކުރިން އަޅުގަނޑުމެން ފަތިސް ނަމާދުގެ ބަންގި މި ވަގުތާ ދިމާވާތީ އަޅުގަނޑުމެން ކުޑަ ވަގުތުކޮޅެއް މި ކަނޑާލާން. ދެން ތިބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލުކުރާއިރު ހަމަ ކުރިން އަޅުގަނޑު ކުރަމުން މިދިޔަ ސުވާލު އަދި ހަމަ ތަކުރާރު ކޮށްލެވޭތޯ މަސައްކަތް ކުރާނަން. ވިސްނުމާ ފިކުރާ ކުރިން ހޭ ފަރުދަކަށްވީތީ ތިމާ. އިސްވެ މުޖުތަމަޢާ މެދަށް އަދު ހިނދުކޮޅަކު ނަމަވެސް ތިމާ ވިސްނުމާ.